హాయ్ అండి. నేను ఈరోజు ఇట్లా క్యారెట్ మీల్ మేకరు అట్లా కర్రీ చేయాలనుకున్నాను. గంటి ఎత్తుకోరా సార్ నువ్వు బయట. చరణ్ మామూలు పుంతులు ఉంటాయి. అంటే ఈ మసాలా అట్లా చేసుకున్నాను. అంటే అల్లము, వెల్లుల్లి, పచ్చి కొబ్బరి, టమోటా, ఎర్రగడ్డ అన్నీ వేసి మిక్సీ పట్టుకున్నాను. అంటే ఇట్లా కుర్మా మాదిరి చేద్దామని. ఓకేనండి. ఈ క్యారెట్, బీన్స్, మీల్ మేకరు, సోయాబీన్స్ వేసినాను. ఓకేనండి. ఇట్లా అన్నీ మిక్సీ ఇట్లా అన్నీ ఎర్రగడ్డ, పచ్చిమిర్చి అవి తిరవాత పెట్టుకున్నాను. కరివేపాకు చాలా రోజులు అయితే వచ్చి దానికి పెట్టేసి చపాతీలకి రైస్ లేకుంటుందని ఇట్లా చేసినాను నేను. ఓకేనండి. టమోటా కూడా వేస్తాను. టమోటాలన్నీ మగ్గినాయి కదండి. మనము ఇట్లా టమోటాలన్నీ మగ్గించుకున్నాము. ఓకేనండి. ఇట్లా టమోటాలన్నీ మగ్గించుకున్నాం కదా, బాగా మగ్గినాయి. ఇప్పుడు మనము మసాలా వేస్తున్నాము. ఓకేనండి. ఇప్పుడు ఇట్లా మసాలా అంతా వేసుకొని నీట్గా కలబెట్టుకోవాలండి. ఇదిగోండి, నేను పెరుగు కూడా వేస్తాను, బాగుంటుంది టేస్ట్. ఒక పెరుగు వేస్తాను. ఇట్లా పెరుగు కూడా వేసినా అండి. చూడండి, మనం ఇప్పుడు ఇది బాగా రొంత దగ్గరికి వచ్చినాక, మన పచ్చివాసన పోయినాక సిమ్లో పెట్టుకోవాలి గ్యాసు. ఓకేనండి. మనము దీంట్లో కారము అన్నీ వేసుకోవాలి. మనం కొద్దిగా కారం వేసుకోవాలా. ఇట్లా
ఇప్పుడు ధనియాల పొడి అంత వేసుకోవాలి. ధనియాల పొడి దాన్ని ఆ బాక్స్లో గరం మసాలా ఉండదు, చిన్నది అట్టపెట్టి. ఇప్పుడు కారము ధనియాల పౌడర్ అంత వేసుకున్నామండి. దీన్ని బాగా కలబెట్టుకొని దగ్గరికి వచ్చిందాక ఉండాలి. ఇప్పుడు ఇక్కడంతా మనము గరం మసాలా వేసుకోవాలి. అది కొంచెం దగ్గరకు వచ్చి ఆయిల్ అంతా మనం పైకి వచ్చింది. మనం ఇప్పుడు ఇవి వేసుకోవాలి. అన్ని కూరగాయల ముక్కలన్నీ ఇవి వేసుకోవాలి. ఇట్లా వేసుకోవాలండి. కలబెట్టుకోవాలి నీట్గా. సాల్ట్ వేసుకోవాలి మనము. మనం కొద్దిగా వాటర్ పోసుకోవాలండి. వాటర్ పోసుకొని మనం అంతా కానుకొని మాదట కుక్కర్ మూత పెట్టుకోవటమే. మనం ఇప్పుడు కుక్కర్ మూత పెట్టేసుకోవటమే. చూడండి ఇట్లా వచ్చింది బాగా నీట్గా. ఇట్లా వచ్చిందండి, బాగుంది. అంటే మనం రైస్ లేకి చపాతీ లేకింగా బాగుంటుంది. మీరు కూడా ట్రై చేయండి, బాగుంటుంది. ఓకేనండి. నీకు అది దోసకాయ కావాలంటే దోసకాయ కోసుకున్నాం. చిన్నది కోసుకుంటావా? అంటే సమ్మర్లో ఇట్లా దోసకాయ తింటే బాగా మంచిది, ఒంటికి చలవ. ఓకేనండి. చాకు తీసుకో, అదే ప్లేట్ తీసుకో. అంటే బయట ఎండగాస్తుంది, ఇక్కడ పిల్లలు ఇక్కడ పనుకున్నారు. ఓకేనా. ఇడికి తీసుకో, ఇడికిరా.